실제 실직 현장에 와 보셨는데 그 교육생님께서 혼자 하실 수 있을 사이즈인가요? 하실 수는 있어요. 할 수 있는데 면적이 어느 정도 좀 되다 보니까 그것보다 이제 협업으로 해서 프로 형성으로 같이 진행하는 걸로 앞으로 할 생각입니다. 다른 교육생님과 같이 네. 보통 그렇게 작업을 많이 그런 식으로 이제 같이 협업할 수 있게 오더 내려주시나요? 네. 특별히 그렇게 협업을 얘기하시는 이유가 있으세요? 상생이니까. 상생해야지 상생. 그리고 교육도 교육인데 결과론적으로 본인이 직접 안 해보면 할 수가 없어요. 그렇기 때문에 그 현장에서 본인이 컨택하고 본인이 계획하고 구상하고 실습하고 실행하고 거기에 따른 결과, 그 결과를 토대로 성취감을 느껴야지 이 집수리 시장에서는 계속 이어갈 수가 있습니다.